Vanilla Saint. আসসালামু আলাইকুম, welcome back to my channel. আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমরা ভালা আছি। আর আজকে আমরা খুব সুন্দর একটা জায়গা, টিউলিপ গার্ডেন দেখার শখ আমার অনেক আগে থাকি, মানে লাইভ ইলা বড় গার্ডেনও কুনু সময় আইছি না। বাচ্চাইন ছোটো আছলা, আর দেখা গেছে ই সময়টা আমরা গেছে গিয়া আর কি, মানে পাস অই গেছে। তো যাই হোক, ইনশাআল্লাহ আজকে আমরা খুব সুন্দর সময় কাটাইমু, আর আপনারার লগে অবশ্যই শেয়ার করমু। মাত্র 10 মিনিট টাইম আতো রাখিয়া রেডি অইছি, তাড়াহুড়া করিয়া। আর কইতে একটু দেখি চাইন কিলা লাগের। আলিশার আব্বাও সেম। আমরা বাচ্চাইন্তরে এখন গাড়িত বওয়াইয়া একটু ভিডিও কররাম, কই দেখি চাইন কিলা লাগের। লাস্ট পর্যায়ে আর কি, তো একটু পরে আমরা রওনা দিলাইমু। প্রথমে সকালে আমি সব যেটা তা খাবার দাবার সব তা রেডি করিয়া যেটা লগে নেওয়া লাগে রেডি করি লাইছি। এখন আমরা ঠিক রাস্তাত, এই তো টিউলিপ গার্ডেনর আমরা আইছি, আমরা ঘর থাকি প্রায় আধা ঘন্টারও বেশি গেছে, 40 মিনিট প্লাস। তো এই তো আমরা এখন টিউলিপ গার্ডেনর ভিতরে ঢুকলাম এবং সুন্দর সুন্দর মুহূর্ত তুলিয়া ধরার চেষ্টা করছি। আশা করি সবর গেছে ভালা লাগবো। Lovely, enjoy. Thank you. Saint নি, মানে অতদিন পরে ইলা একটা ফ্রেশ ফ্লাওয়ারর মাঝ থাকি যে সেন্ট পাওয়া যায়, এখানে ইউকে তো কত ধরনর ফ্লাওয়ার আছে, বাট ইলা সেন্ট নাই। আমি দেখছি। এত ভালা লাগে, একবারে ফ্রেশ একটা সেন্ট। যে সময় ইয়া হামাইছি আমরা, আলাদা একটা সেন্ট করছে। তো ফাইনালি আমরা এখন টিউলিপ গার্ডেনর মাঝখানো। তো টিউলিপ গার্ডেনো আইয়া একবারে মন উদাস অই গেছে, লাইক উড়ু উড়ু করের। কিতা করতাম ডিসাইড করতাম পারলাম না, কিলা শুরু করতাম ভিডিও। আর যে বড় গার্ডেন পাররায়নি, ঠিক ওখান থাকি স্টার্ট, ও লাস্ট মাথা, লাস্ট মাথা থাকি পুরা প্রায় তিন চাইর স্টেপে একটু উঁচা উঁচা করি করি মানুষ আইছইন, ওয়েদার সুন্দরর লাগি। আর বিভিন্ন ধরনর টিউলিপ কালার আর কি, কালারফুল টিউলিপ ফুটিছে, সবাই এনজয় কররা। আর আজকে আমি মনে করি সবচেয়ে ভালা অইছে আওয়ার কারণে, কারণ এই তো সুন্দর একটা ওয়েদার, ফুলগুলা জাস্ট দেখতে মন চার। তো এই তো আমরা এখন যাইমু গিয়া, গিয়া খানি।